Hello everyone, my name is Susan Lee McDonald and welcome back to the interview. Today we are in the beautiful town of Nonsan in front of this incredible 300-year-old traditional Korean home. We're about to meet a very creative and innovative musician by the name of Im Dong-chang. He may be someone you know or maybe he's someone you don't know, but I know you won't forget him after today. Join me as I interview him. Come on, let's go. Pungnu pianist Im Dong-chang is a musician of both Eastern and Western traditions. He began piano at the late stage of 15 and became a self-taught musician. After a fateful encounter with traditional Korean music, or gugak, he played together with gugak giants including Kim Deok-soo, Jang Sa-ik, and Lee Seng-gang, and gained repute as the gugak pianist. In his 40s, Im disappeared from the public eye for an entire decade, during which time he sought to reconcile his Western instrument with traditional Korean music. He emerged with a new instrument called a piatgo and a new genre called loose melody. His concert, Jungwang Jigok, at the Kana Art Center received acclaim that it had pioneered new horizons in Korean music. 그 피아노 있죠, 페달 있죠, 페달. 그 빵꾸 나버렸어요. 내 삶의 본질을 찾기 위한 도구. 어때요? 재밌는데요? Im Dong-chang does everything in his power to enjoy Pungnu surrounded by nature while spreading the spirit of Korea to the world. Join me, Susan Lee McDonald, and meet this vibrant, dynamic person on this week's The Interview. 선생님 안녕하세요. 안녕하세요. 모처럼 이렇게 뵙게 돼서 정말 반갑네요. 반갑습니다. 네, 참 선생님을 이렇게 모시고 인터뷰를 하는 거는 정말 꿈인 것 같아요. 아 그래요? 네. 얼른 꿈 깨세요. 아니 꿈 깨고 싶지 않은 게 저 굉장히 큰 팬이거든요. 아 그래요? 네. 고맙습니다. 네, 오늘 그 인터뷰에 나와 주셨는데요. 그 참 많은 외국 분들이 그 국악에 대해서도 관심을 많이 가져주시고 참 임동찬 선생님이 어떤 그 형태의 그 음악을 하시는지가 굉장히 궁금해할 것 같아요. 프로듀서이시면서 음악 작가, 아주 유능한 피아니스트, 창의자. 그래서 그 선생님은 스스로 어떻게 표현을 하시면 그게 맞는 표현인가요? 저는 이제 이것저것 다 합쳐서 네. 풍류. 영어로 하면 네. blow and flow. blow and flow. 바람이 불듯, 예. 뭐 물이 흐르듯. 네. 네. 아. 그걸 풍류라고 하는데. 아, 네. As 예. the wind blows and the water flows. 예. 아. 그래서 아주 멋지네요. 예, 그렇게 정말 자연답게 네. 사는 것. 이제 그 속에서 음악도 자연스럽게 음악을 하는 것. 아마 그렇게 얘기할 수 있을 것 같아요. 자연스럽게 음악을 한다는 것은 정말 그 자연과 더 가까워진다라는 느낌이 드는 것 같은데요. 예. 그래서 이렇게 우리가 이런 자연스러운 이런 분위기에서 이렇게 인터뷰를 하는 것 같은데 선생님은 그 자연이라고 생각하면 그럼 뭐라고 생각을 하시는지? 예를 들어서 뭐 저 마당에 예. 이끼 낀 저 이끼와 내가 이렇게 물질적으로는 분리돼 있지만 결코 우리는 따로가 아니다. 그런 것. 그래서 그 하나 되는 연습을 많이 해요. 아, 예. 내가 이렇게 저 이끼와 따로 떨어져 있는 이런 어떤 경계된 이 갈라진 네. 이게 담벼락이 있는 것 같은 네. 그대와 내가 마치 담벼락이 있는 것 같은 그게 아니라 이걸 확 털어서 둘이 하나 이게 막 얽혀버리는 그 연습을 사람하고는 하기가 굉장히 힘들어요. 그래서 자연과 함께 뭐 바람, 물, 나무, 꽃 자연과 함께 하는 연습을 쭉 해서 그 다음에는 사람을 만났을 때도
그렇게 될 수 있게 연습해요. 아. 선생님은 정말 이렇게 극과 극의 삶을 산 분이시고 정말 그 어떤 그 창의력이 정말 뛰어난 분이라고 저는 믿거든요. 네. 이렇게 전 물론 선생님의 팬이기 때문에 그렇게 생각할 수도 있겠지만, 근데 그게 사실인 것 같아요. 선생님이 참 어려운 길을 이렇게 걸어왔는데, 그 어렸을 때부터는 음악에 대한 관심이 있으셨어요? 저는 돌이켜 보면 하늘이 나를 찍었다고 생각이 들어요. 그러니까 하늘에 찍혀서 네. 음악을 했다. 아, 뭐 대체적으로 그러죠. 뭐 음악하는 음악가들을 보면 어려서 엄마 손에 잡혀서 네. 뭐 3살, 4살, 5살 이럴 때 엄마 손에 잡혀서 음악 학원에 가죠. 그래서 거기서 하다 보니까 잘한다. 칭찬 듣고 네. 그래 이거 하면 내가 괜찮겠네. 네. 좋기도 하고 뭐 그렇게 해서 이제 좋은 학교를 가게 되고, 근데 저는 시작부터가 달라요. 어느 날 그냥 애들하고 막 떠들고 있는데 선생님이 피아노 다 썩은 피아노에 뭐 선생님이 잘 치는 솜씨도 아니고 뭐 음악도 무슨 뭐 베토벤이나 쇼팽을 친 것도 아니고 그냥 띠띠띠띠 띵띵띵띵 띵띵띵띵띵띵띵 뭐 별것도 아닌 음악을 그렇게 하는데 그 소리 듣고 그냥 감전된 것처럼 악 이렇게 와, 굳어버린 거예요. 그게 몇 살 때였죠? 15살. 와, 그렇게 보면 사실 15살 때부터 피아노를 치게 된 거면은 좀 늦게 시작하신 좀 건데. 늦은 게 아니라 불가능한 나이죠. 네. 일반적인 그 관념으로 보면 네. 불가능한 나이죠. 근데 이제 그렇게 음악을 하게 된 계기가 되다 보니까 공부하는 과정도 다른 거예요. 그저 뭐 이 모든 사람이 거대하게 그 흐름 속에서 휩쓸려 가는데 저는 그걸 못 하는 거예요. 튕겨져 나와버린 거죠. 견딜 수가 없어요. 거기에서는. 그래서 튕겨져 나와서 뭐 혼자서 그렇게 힘든. 그럼 공부를 어떻게 하신 거였어요? 혼자서? 처음에는 혼자 했어요. 피아노는 어디서? 학교 있는 학교 피아노. 음악실에서. 아하. 그래서 이불 갖다 놓고 집에도 안 가고 하루 종일 치기만 했죠. 그럼 거의 집에서 나온 완전히 거였나요? 이제 가출을 했죠. 하셨어요? 네. 가출을 해서 지금까지 안 들어갔어요. 부모님은 어떻게 생각하셨어요? 난리 나지 않았어요? 난리 날 것도 없어요. 왜냐하면은 너무 집이 가난해서 이제 피아노를 치기 전에 우리 아빠는 돌아가셨고 엄마 네. 혼자 계셨고 너무 가난해서 남들 밥 먹듯이 굶기가 일쑤였고 그러다 보니까 사실 집에 있으면 더 배고파요. 학교에 있으면 애들 도시락에다 넣어 먹고 같이 네. 그냥 이렇게 비비는데 물론 이제 그런 것 때문에 가출한 건 아니지만 자연스럽게 그렇게 됐죠. 그렇군요. 제가 알기로는 그때 당시에 스승이 정말 좀 유명한 분이라고 들었는데요. 실력파였죠. 시골이었지만 우리나라 당시 최고의 실력을 지닌 그런 수준의 선생님이었어요. 근데 이제 그 선생님을 통해서 어떤 그 서양 클래식 음악의 그 전반적인 느낌, 이런 그걸 양분이라고 한다면 음악적 환경에서 오는 거니까 그런 거를 많이 이렇게 흡수할 수 있었어요. 그러나 이제 내가 원하는 그 근본적인 문제는 풀기가 어려웠어요. 그건 뭐냐면 어떻게 해야 이 피아노라고 하는 것이 내 몸의 일부처럼 이렇게 분리된 물질이지만 어떻게 이 분리된 거를 허물어버리고 저 자연과 내가 하나가 될 수 있을까 이런 것처럼 그 당시에도 저는 그런 고민이었어요. 어떻게 해야 이 피아노라고 하는 악기가 나하고 동떨어진 물질이 아니라 꼭 내가 막 연습을 해서 막 운동선수들 몸 풀어가지고 최고 컨디션으로 뭐 기량을 이렇게 내듯이 그게 아니라 그냥 내 몸처럼 그냥 아무 때나 해도 그냥 아무렇지도 않고 막 부담감으로 하고 무슨 막 내가 저놈을 이겨야 되니까 막 일찍 일어나서 해야 되고 이런 것이 아니라
그냥 내 몸처럼 자고 싶으면 자고 어허. 일어나서 이제 해야 돼 그러면 또 하고 어떻게 해야 이렇게 될 수 있냐는 거예요. 그럼 그 답을 찾으셨어요? 오래 걸렸죠. 그래서 죽으라고 했어요. 여름에는 쉬고 있으면 더우니까 막 땀이 줄줄줄줄줄 흘러서 밑에 한강이 되고 겨울에는 추워서 손이 고봐갖고 이렇게 고봐갖고 이렇게 쳐요. 한 시간을 치고 나면 내 온기로 건반이 따뜻해져요. 뭐 하루에도 16시간 이상 쳤다라는. 논스톱으로 16시간을 이제 두드리고 근데도 와. 잠을 못 이뤄요. 내가 이렇게 열심히 하는데도 이런 거 답은 왜 안 나오나. 그러니까 그 다음날 더 일찍 일어나서 또 치고 그러다 결국은 대단하세요. 그 피아노 있죠, 페달 있죠, 페달. 네. 그 빵꾸 나버렸어요. 저도 그런 얘기를 들었는데 그게 전설처럼 들려졌어요, 솔직히. 네. 근데 어떻게 그 페달에 빵꾸가 났나요? 그냥 연습한 거죠. 아무 뭐 그걸 빵꾸 내려고 막 한 것도 아니고. 발에서 그 기가 얼마나 세길래. 그러니까 그렇게 많이 쳤다는 거죠. 대단하세요. 그게 이제 빵꾸가 나면서 완전히 뭐 죽음에 이르는 기진맥진 상태에서 어느 날 탁 터져버린 거예요. 그렇게도 나라는 물질과 피아노라고 하는 물질이 분리되어서 통하지 않았던 그 어떤 그 벽이 터져버린 거예요. 근데 이거를 뭐라고 어떻게 할 수가 없어요. 와. 근데 그 순간 느낌이 어땠는지 이렇게 설명은 불가능한가요? 춤췄죠. 너무 좋아서. 그리고 이렇게. 이제 알겠다. 아하. 잘 아시겠지만 그 음악을 하는 전공자들이 네. 엄청난 부담으로 하거든요. 사람들 네. 앞에서 연주를 한다거나 또는 그 연주를 하기 위해서 준비한다거나 하는 예. 이런 것들이 예. 운동선수나 똑같아요. 근데 그런 모든 그런 식의 연습 이런 거는 그날 이후로 지금까지 저는 없어요. 예. 그냥 내 몸과 마음을 잘 릴렉스 하고 있으면 예. 그것이 최고의 컨디션. 와. 예, 이제 그런 어떤 깨달음 그것이 와버린 거죠. 그러면 그때의 그 깨달음이 지금까지도 유지가 되고 있나요? 그럼 한번 깨어나면은 끝나버렸어요. 그걸로. 예, 그러니까 모든 게 다 끝나버린 거예요. 음악에 대한 그 거지 같은 선입견들 여기저기서 주워 듣고 보고 입력된 그런 거지 같은 선입견들. 뭐 예를 들어서 어떤 선입견들요? 예를 들어서 뭐 피아노 치려면은 뭐 막 무슨 콩쿠르에 입상을 해야 되고 그런 마귀 같은 그런 선입견들. 뭐 어디 대학을 나와야 되고 뭐 이런 것들 있잖아요. 네네. 뭐 그런 거. 또 피아노를 잘 치려면은 뭐 어렸을 때부터 죽으라고 연습을 해서 뭐를 막 이만큼 공부를 해야 되고 이런 모든 쓰잘데기 없는 그 선입견들이 한 큐에 날아가 버리는 거죠. 와. 다 그냥 싹 타서 날아가 버리는 거예요. 그러니까 너무나 자유스러워져. 근데 많은 사람들이 지금 이렇게 음악 공부를 하잖아요. 근데 아직도 그런 생각을 많이 가지고 있는 것 같아요. 그렇죠. 근데 지금 선생님은 그 공부도 나름대로 또 많이 하셨잖아요, 사실. 이제 그 작곡도 많이 하시고. 근데 작곡을 하기 위해서 학교를 가셨으면은 거기서도 뭔가 좀 얻었다고 생각하지 않으세요? 예, 학교도 뭐 내가 가고 싶어서 간 건 아니지만 이제 선생님한테 공부를 하다 보니까 예. 대학을 가라. 아하. 안 가면 안 된다. 싫어요. 가. 싫다니까요. 가라니까 이놈이. 진짜 미치겠네 해가지고 6개월을 줄다리기 하다가 어른 말씀을 거역하기가 어려워서 이제 알았다고 해서 이제 가게 됐는데 기왕 가는 거 이제 저는 마음을 정했죠. 좋다. 서양의 이해다. 서양 사람들은 어떠한 정신적인 그 뿌리를 가지고 예술 활동을 하는지 그리고 그것을 좀 더 자세히 얘기한다면 무엇을 표현하기 위해서 예술을 하는 것이며 네. 자기가 표현하고자 하는 그것을
어떠한 기술을 통해서 하는지 네. 이 두 가지를 내가 완전히 파자 그거였어요. 그래서 4년 동안 열심히 듣고 악보 보고 분석하고 또 그대로 흉내 내보고 뭐 이런 짓을 계속 한 거죠. 네. 그게 선생님의 그 지금 현재의 그 깨달음을 도와준 역할이 조금 있을까요? 당연히 있죠. 왜냐하면은 그것을 거치지 않았다면 지금처럼 이렇게 오롯하게 그 어떤 유혹도 느끼지 않고 정말 내 자신이 오롯하게 지금 하고 있는 일을 하기가 어려울 거예요. 왜냐하면은 시작을 제가 서양 클래식 음악으로 했고 또 작곡도 그 서양적 작곡으로 계속 공부를 해왔기 때문에 그것을 완전히 내가 가려먹지 않고서는 이렇게 빠져나오기가 어렵죠. 안 그러면 스트레스가 그게 남아서 나를 괴롭히거든요. 그래서 행복할 수가 없어요. 사기치고 사는 거지. 근데 저는 절대 그것을 좋아하지 않아요. 그것은 나의 불행이기 때문에 할 수 없어요. 그래서 정말 열심히 공부했죠. 10대 때 지방에서 혼자 할 때도 그랬고 네. 다시 또 이제 작곡 선생님을 만나서 그 대학 가기 전에 1년, 네. 그 다음에 이제 대학 4년, 네. 5년 동안 정말 열심히 해서 서양 사람들이 어떠한 것을 어떠한 기술에 의해서 표현하는지를 내 나름대로 이제 이렇게 어떤 결과를 주게 됐어요. 그러니까 이제 탁 던지고 됐다. 다시 또 나서자. 근데 무엇이 나를 자유케 할지는 알 수 없었어요. 그 당시에. 네. 다만 나를 자유케 할 수 있는 그것, 내 음악을 찾을 수 있는 그것을 또 찾아보자. 다시 또 새로 시작하는 거예요. 저 맨날 새로 시작해요. 곡을 쓸 때마다 맨날 새 집이야. 지금도요. 네. 항상 그러니까 지금 제가 여기 명재 선생님 윤중 고택에도 지금 여러 번 왔는데도 올 네. 때마다 항상 새 거예요. 아. 제가 그래요. 그러니까 우리 선생님 만나서 공부할 때도 화성법이니 대입법도 맨날 새로 해, 새로. 다시 하고 다시 하고. 근데 그 다시 하면서 깊어지는 거예요. 그리고 이제 특히 현대 음악들을 계속 분석하고 네. 해서 그 난해한 어떤 그리고 섬세한 그런 감성들 그리고 그런 아주 정밀한 기술들 네. 이런 것들을 이제 계속 이렇게 하다가 어느 날 제가 국악을 딱 만난 거예요. 아하. 어떻게 만난 거죠? 처음에 깜짝 놀란 게 이제 술집에서 우연히 사물놀이 그 상세하는 아, 네. 이광수 선생을 만났죠. 그래서 이제 인연이 됐는데 어느 날 사물놀이 팀들이 연습하는데 내가 그 공간에 이렇게 있었어요. 근데 계속 치는데 무슨 소리가 들려요, 자꾸. 네. 그래서 누가 오나 하고 뒤를 자꾸 돌아봐. 아무도 안 와요. 또 듣고 있어. 또 소리가 나. 아무도 안 와. 이상하다. 아, 이거는 지금 뭔가 다른 소리가 네. 이 안에서 들린다. 누가 와서 나는 소리가 아니라. 그래서 눈을 감았죠. 눈 감고 계속 들었어요. 그랬더니 태평소 소리가 들려요. 오. 이 안에는 태평소가 없는데 네. 태평소 소리가 들리는 거예요. 어떻게 들린 거죠? 그러니까 꽹과리, 징, 장구북 네 개의 악기가 네. 그 제대로 각자 제대로 울음을 내고 이 네 개의 울음이 조화롭게 이루어졌을 때 태평소 가락이 들려오는 이 네 개의 악기가 내는 그 소리가 아닌 제3의 소리가 나는 거예요. 아하. 그게 태평소 소리인 거예요. 그리고 그 가락이 능계가락이라는 거예요. 근데 실제로 사물놀이는 우리 농악에서 왔고 농악의 원형을 가서 보면은 유일하게 태평소가 가락을 들고 있어요. 네. 그게 능계가락. 기다렸죠. 말하자면 꽹과리, 징, 장구, 북이 두드리고 있는 것은 현실이고 손에 잡히고 눈에 보이고 하는 그런 현실이고 이 현실이 기가 막히게 조화가 돼서
떠오르는 꿈은 태평소 가라앉. 그러니까 꿈과 현실, 이상과 현실이 완벽하게 조화되는 네. 그 감을 우리 조상들은 이미 다 알고 있었다는 거예요. 우와! 서양 사람들이 그 논리적으로 치달아서 네. 만들었던 그 수많은 작품들, 네. 거기에 그냥 목숨을 걸고 공부해왔던 나로서는 엄청난 충격이었죠. 그리고 내가 그토록 바랬던 것은 네. 어떤 막 이렇게 복잡한 논리가 아니라 아주 간단한데 이게 다 통해버리는 그런 논리 없냐. 네. 이렇게 그래서 자연과 함께 어우러질 수 있는 네. 아주 쉽고 간단한 하하. 그러나 적용 안 되는 게 없는 이걸 원했거든. 근데 나는 그걸 찾지를 못했어요. 그때 그걸 알게 된 거예요. 그때 첫 그 만남을 통해서 우와. 와우. 그래서 그때부터 이제 국악에 네. 이제 깊이 들어가기 시작했죠. On October 23rd, the K-Classic Music Festival, a landmark festival opening a new chapter in Korean music, began at the Yangpyeong Art Museum. The calligraphy performance of Lee Moo-ho, watched by key figures in the cultural world, gave the festival a refined start. 저희가 지향하는 거는 K 클래식입니다. 한국의 클래식. 우리나라의 정서로도 클래식을 얼마든지 할 수 있다. 우리가 세계 무대를 석권할 수 있다. Following K-pop success, Korean musicians have taken up a new mission, K-Classic. K-Classic hopes to combine traditional Korean music with Western classical music. Until now, Western music was unilaterally imported into Korea, and traditional Korean music had struggled to gain popular repute. These two kinds of music have come together to learn from each other and to create a new repertory of music, K-Classic, that can move the hearts of young and old. The musicians in attendance all move the audience through their own interpretations of K-Classic. Pianist Im Dong-chang, who participated as the artistic director of the event, personally directed each of the 5 days program and selected the participating musicians. 오늘은 클래식적으로 한번 제가 해보려고 하는데 13년 전에 제가 수제차음을 분석해서 그걸 가지고 작곡한 500쪽에 달하는 음악 중에 오늘 한 두세 곡만 작곡했습니다. Im, who is renowned for his innovative attempts to Koreanize the piano, gave a very special performance. Im's beautiful performance wrapped up the program with a message of hope for the future of the global growth of K-Classic and all kinds of Korean music. 우리나라 음악을 하시는 분이 저렇게 열정적으로 하시는 분이 계시다는 것에 대해서 상당히 좀 자부심이라 그럴까요? 그런 걸 느꼈습니다. 오늘 음악 들으니까 너무 좋습니다. 이게 세계인들이 즐겨 듣는 음악으로 자리 잡기를 기대합니다. Im Dong-chang challenges the basic framework of music by interpreting the world's sounds through a Korean lens. His unending efforts will create a bridge of understanding between the traditions of Korea and the rest of the world.
그 95년도 8월 달에 그때 그 연강홀에서 첫 공연을 한 걸로 알고 있는데요. 예, 출생신고 네. 그날. 그 첫 공연에 그 많은 광중들의 반응들이 굉장했다고 들었어요. 예. 그때부터 이제 그 무대 생활을 시작했다고 들었는데 그때의 그 콘서트를 좀 기억하시죠? 네, 그럼요. 예. 사실 그렇게 좋아할 줄은 몰랐어요. 왜냐하면은 대중은 익숙한 걸 좋아하거든요. 근데 생전 처음 듣는 임동창이 참 만든 보잘것없는 그런 음악을 생전 처음 듣는데 그렇게 좋아할 거라고 생각을 못했죠. 왜냐하면 특히 일부에서 제가 40분이 넘는 한 곡을 했어요. 아하. 한 곡이 40분이 넘는 와우. 음악인데 40분 동안 2개만 쳐요. 어머. 라하고 시를. 근데 그것도요, 라 하고 속으로 36개를 세는 거예요. 어머. 띵, 하나, 둘, 셋, 넷. 이렇게 해서 36개를 세요. 그리고 또 땅, 땅 2개 치고 35개를 쉬는 거예요. 하나씩 마이너스로. 근데 소리는 네. 하나에서 36개로 늘어나고 네. 쉼표는 36에서 하나로 줄어들고. 네. 얼마나 많이 걸리겠어요, 이 시간이. 그쵸. 미쳐버리죠, 사람들. 와. 고민 많이 했어요. 내가 과연 이걸 해야 되나. 근데 나는 이 음악이 그 당시에 제일 좋았어요. 근데 서로 다른 2개 이상이 모여야 멜로디가 되는데 네. 과연 임동창의 멜로디는 어때야 되냐는 거예요. 난 모르겠다. 내가 평생을 그렇게 많은 음악을 접하고 공부를 해왔지만 내 멜로디는 도대체 뭐냐 모르겠다. 그래서 그 최소 단위의 2개의 음을 가지고 네. 화두로 실제로 무대에서 화두로 하는 거예요. 하고 와. 그게 한 40 몇 분이 지나갔는데 이 음악이 좋다는 사람이 많았어요. 와. 스님들. 네. 그다음에 방송국 PD도 와서 네. 형, 그 음악이 제일 좋대요. 그러면 충격이었죠, 저는. 와. 야, 이게 진짜 관객이 익숙한 것만 좋아하는 건 아니구나. 그리고 이제 그 2부는 제가 만든 음악들이지만 이제 네. 뭐 그냥 일반적인 음악이라고 할 수 있는 그런 거였어요. 근데 굉장히 혼자서만 계속 쳤는데도 아. 좋아했죠. 그래서 그때 깜짝 놀랐죠. 와. 국내뿐만이 아니라 외국에서도 활동을 많이 하셨는데요. 외국에서 활동하셨을 때는 주로 어떤 공연의 장소와 어떤 느낌이 있으신지 궁금해요. 그냥 생각나는 대로 얘기한다면 보통 이제 축제들이죠. 보통은 축제들에 가서 저는 공연도 공연이지만 외국 축제에 가면은 그 전 세계의 뛰어난 최고의 예술가들을 며칠 동안에 다 볼 수가 있어요. 예. 그래서 저는 큰 공부가 돼서 그게 저 개인적으로는 굉장히 유익한 말하자면 돈 받고 가서 네. 공부하는 그런 아주 유익한 그런 시간이었고 이제 또 외적으로는 인정받는 그런 서양 사람들은 굉장히 편해요. 뭐가 편하냐면 승부가 간단하더라고요. 이렇게 딱 뭐 예를 들어 즉흥 연주를 한다. 네. 그러면은 딱 그냥 뭐 말이 통하는 것도 아니고 그냥 생전 만난 적도 없이 만날 수도 있는 거고 그럼 무대에서 그냥 말하자면 소리라고 하는 걸 통해서 즉 자기가 연주하는 그 악기의 소리를 통해서 서로 대화를 하는 거거든요. 예. 그러니까 이놈이 대화를 지금 제대로 하고 있는지 내가 던진 질문에 제대로 답을 하고 있는지 다 안단 말이에요. 네. 느낌이 오거든. 그럼 뭐 외국 사람들은 바로 인정해요. 이제 그런 것들이 너무 속이 시원하고 네. 이제 그런 그래서 저는 외국 가면 굉장히 편하고 대우받고 아주 그런 왜냐하면 내가 그들의 음악을 흉내내서 하는 게 아니라 네. 뭐 잘났거나 못났거나 내가 만든 내 음악을 가지고 내가 직접 연주를 하는 이제 그게 무엇보다 강점이죠. 저로서는. 네. 근데 이제
그게 내가 원하는 데까지 아직 못 가서 내가 스스로는 아쉽기는 하지만은 그래서 끊임없이 막 애가 타죠. 어떻게 해야 이거 더 제대로 할 수 있을까 항상 이제 그게 항상 있긴 하지만 그래도 부족한 상태에서라도 그렇게 인정을 받고 하는 게 굉장히 즐거운 일이기도 했어요. 네. A melody floats out of a tranquil, traditional Korean house to fill the crisp, early morning air. The melody is coming from the fingertips of Im Dong-chang, a Pungyu pianist. Im says that he begins each morning at his piatgo. Piatgo is a combination of the words piano and kayatgo, another name for the kayagung. The instrument is a piano, transformed to be better fit for playing traditional Korean music. Its sound rings more metallic than that of a regular piano. 서양에서 악기의 왕의 역할을 했던 피아노가 그렇게 악기의 왕 역할을 했던 것처럼 이 피아노도 우리 악기의 왕이 될 수도 있다. 왜냐하면 이렇게 많은 음을 동시에 내기가 어려우니까. 예를 들면은 상령산 같은 경우에 이게 검은고 소리거든요. 요 소리가 이게 그리고 이거는 단소나 대금 소리예요. 그러니까 또 검은고 The sounds of his beloved piatgo continue to fill the quiet Nawon morning. Behind the house, there is a humble vegetable garden where Im and his students grow their own food. 깻잎, 방아잎, 상추, 뭐 쑥갓, 고추, 고구마 최근에 캤고 고구마, 감자, 토란, 호박, 네 그런 거 해요. 자연에서 이렇게 길러서 먹으면 맛이 좀 다른가요? 맛있죠, 진짜 맛있어요. 네, 드셔보셔야 하는데. 네. The radishes are brought fresh from the garden. They're washed clean and peeled before being put in the doenjang stew. 역시 요리 잘해. Im and his students all sit down for a hearty meal. How does doenjang-jjigae made with homegrown radishes taste? 된장을 먹으니까 사람 살겠어. Im is always amazed by the gifts nature has brought to him. 옛날에는 내가 일본 가서 진짜 쪽팔렸잖아. 이 김치 먹는데 호텔에서 김치를 싸갖고 온 거야. 막 냄새 안 나게 꼭 싸갖고 왔어. 그 방에서 이제 딱 터치 막 신나가지고 딱 터서 막 소리 질러가면서 맛있다고 먹고 있는데 5분도 안 돼서 쫓아온 거야. 냄새 때문에 호텔에서 나가 보니까 엘리베이터가 어디고 막 호텔 전체가 그냥 김치 냄새로 꽉 쩔었어. 그래서 그때만 해도 에이 김치는 그냥 우리끼리나 먹는 거지 이거 쪽팔려서 안 되겠다. 정말 우리나 먹는 건 줄 알았어요. 근데 지금은 이제 외국 친구들이 만나면 김치 달라고 그래. 김치. 맞아. 세계인의 음식이 된 거야. 그러니까 우리 전통이 이렇다고. Im and his students finish their delicious meal and they go for a walk. 요새 날씨가 이거 봐. 이거 개망초 아니야? 이 봄에 피는 지금도 폈다. 그러니까 요즘 기후가 완전히 달라진 거야.
그러니까 이게 변하는 거야. 지금 우리가 인간이 제일 멍청해갖고 못 따라가는 거지. 바닷속은 이미 완전히 바뀌었다고 그러고 육지도 이렇게 우리가 보듯이. Im's walk in the heart of nature leads him to a gotek, a traditional house in Namwon. He says it feels new each time he comes. 이거 재밌지 않냐 이거 이렇게? 네, 이거 재밌어요. 이렇게 받쳐줘요. 자주 오세요 여기? 우리 작년에 여기를 여기서 한번 며칠간 빌려서 여기서 공부도 하고 그랬죠. 안에서. 네, 안에서 옛 성현들의 말씀을 가지고 오늘날 우리 삶에 이렇게 비추어서 내 삶을 좀 보다 낫게 하기 위한 이제 그런 공부를 제가 애들을 시켰죠 여기서. 저는 뭐 이런 고택 같은데 뭐 절 같은데 궁 같은데 또 이렇게 우리 문화 속에 남아 있는 음식들이라든가 뭐 여러 가지 하여간 그 조상의 그런 어를 만날 때마다 부끄러워요. 왜냐하면은 옛 사람보다 우리가 멋이 없어요. 멋이 없게 살아요. 예를 들어서 지금 아무리 돈이 많다고 그래서 이렇게 한적한 시골에서 여유롭게 사는 사람 별로 없잖아요. 멋이 없다는 거는 여유가 없다는 거고, 여유가 없다는 거는 안목이 없다는 거고. 사랑에 대해서 또 인간을 정말로 사람을 정말로 소중히 대하는 그런 공부를 훨씬 더 중요하게 생각하는 거죠. 그게 돼야지 비로소 제가 하는 음악도 가치가 생기는 거고, 그게 안 되면은 제가 어차피 또 잘난 척을 하는 것밖에 안 되잖아요. 그런 의미가 없기 때문에 그러게 하면은, 그러니까 여기서 너무나 이제 훌륭한 공부를 하는 거죠, 사실. As the wind blows and as the water flows, Im Dong-chang lives his life under the guidance of nature. We were able to see his happiness in Namwon, as healthy and vibrant as the melodies born at his fingertips. 이 옷이요. 이거 입은 지가 참 오래됐는데 나를 지켜주는 수호신 같은 옷이에요. 근데 오래돼서 이게 제천이 하나도 없어요, 거의. 각시가 계속 덧대주고 막 다 다르니까 굉장히 아껴서 입었는데도 그래요. 그래서 지금은 더 아껴 입어요. 오래오래 입으려고. 선생님은 2000년대 초까지만 해도요, 승승장구하시다가 거의 지난 한 10년 동안 또 잠수를 하셨어요. 네. 그때가 제가 40대 중반이었거든요. 나이 먹는 게 무서웠어요. 왜냐하면 내가 풀고자 하는 문제를 풀지도 못한 상태에 다시 한번 그 문제를 풀기 위해서 도전을 하려면 힘이 있어야 되는데, 나이를 더 먹게 되면 힘들어서 하고 싶어도 못 할 거 아니에요. 그게 두려웠어요. 내가 풀고자 하는 문제를 풀지 않고 나이 들었을 때 나는 너무나 그 불행한 것이 두려웠어요. 그게 너무 컸어요. 그 내적인 문제로. 네. 그러니까 소위 말하는 사회에서 어떤 유명세의 꼭지점이 바로 보이는 그 시점에서 바로 걷어버리고 들어앉았죠. 예. 그래서 처음에는 1년 정도 네. 1년 정도면 되겠지, 뭐 2년 뭐 이렇게 생각을 했는데 10년 세월이 흘러버려. 아하. 그럼 그 당시에 그 10년 동안에 어떤 작업을 하셨어요? 예, 이제 처음에 그 수제천이라고 하는 예. 우리나라 그 정악의 아주 백미라고 하지요. 그 수제천이라는 음악을 분석해서 그 음악을 가지고 이제 새롭게 작곡을 하기 시작했어요. 그거를 14개월간 한 거예요. 와. 14개월을 하고 나니까 더 이상 쓸 것도 없고 싹 다 빠져나온 거예요. 그러니까 음악적으로 보면
내가 그동안에 먹은 그 모든 음악들 예. 그게 다 빠져나와 버린 거예요. 예를 들어 클래식이니 네. 뭐 국악이니 가요니 뭐 팝이니 네. 뭐 재즈니 내가 어려서부터 그동안 쭉 접하고 공부하고 먹어왔던 그 음악들이 똥이 돼서 싹 빠져나온 거예요. 어머. 이 14개월 수제천이라고 하는 하나의 통로를 통해서 네. 싹 빠져나와 버린 거예요. 하. 그러니까 속이 음악적으로 텅 비어져 버린 거예요. 말하자면 음악을 한 번도 접하지 않은 상태가 된 거죠. 그렇게 14개월을 쫙 빼버리니까 아무것도 없어졌어요. 첫 음식을 먹었어요. 어떻게 될까요? 그 음식이 온몸에 퍼져버린 거예요. 몸 구석구석 끝까지 네. 손가락 끝, 발가락 끝까지 네. 머리 끝까지 다 퍼져버려요. 그게 조상이 남겨준 전통음악이었어요. 그러니까 조상의 얼이 내 몸 구석구석으로 뻗쳐버린 거지. 그 조상의 음악이라는 것은 아까도 잠깐 말씀을 하셨는데 그 이제 한국인이 아닌 외국 사람들이 조금 더 쉽게 알아들 수 있도록 그걸 조금 설명해 주실 수 있나요? 어느 나라든 한국만이 아니라 어느 나라든 전통음악이 있죠. 이제 그것이 보존이 잘 되었냐, 보존이 잘 안 되었냐 차이가 있을 거고 또 보존됐다고 하더라도 어떤 사람이 알 수 있고 모를 수 있고 네. 그런 차이는 있겠지만 전통음악이 없는 나라는 없지요. 근데 그 전통음악은 수많은 세월 동안 오늘날처럼 누군가가 한 사람이 머리 굴려서 작곡이라는 개념으로 해서 곡을 만드는 그게 아니고 네. 누군가가 하나를 만들면 그것이 사람들이 계속 그 음악을 쓰면서 다시 또 진화를 하는 거예요. 그래서 이게 또 바뀌고 계속 그럼 또 네. 딴 사람이 또 첨가해서 또 바뀌고 또 딴 사람이 첨가해서 또 바뀌고 누가 어떻게 만들었는지 알 수 없어요. 그냥 조상이 수많은 세월에 걸쳐서 만든 네. 그 음악. 그것은 그 음악 속에 조상의 그 빛나는 얼이 들어있는 거예요. 지혜가. 그것을 만나는 거죠. 그 얼을. 네. 완전히 비워진 상태니까 만날 수 있었던 거고. 그럼 그때부터 선생님의 음악이 어떻게 바뀌었어요? 그때 제가 이제 조상을 통해서 허튼가락이라고 하는 이제 이름을 붙인 네. 그런 새로운 음악의 장르를 발견하게 됐어요. 허튼가락이요. 네, 허튼가락, 자유로운 음악이다. 그런 거죠. 그럼 허튼가락을 이렇게 그러면 선생님께서만 할 수가 있는 건가요? 아니, 누구나. 누구나요? 나만 할 수 있으면 그 이상한 거죠. 누구나. 예, 그러니까 사전에 음악이라고 하는 음악 공부라고 하는 트레이닝을 하지 않아도 네. 누구나 할 수 있다. 아하. 어떤 형태로도. 다만 네 안에 들어있는 그 못된 선입견이라는 놈, 예. 그놈만 끄집어내면 된다. 그 작업만 해라. 그러면 허튼가락, 즉 너의 음악이 나올 거다. 자유로운 너의 음악이 나온다. 그게 허튼가락이에요. 아하. 근데 사람들은 사회로부터 아니면 자기 스스로 보고 듣고 익히고 했던 그런 어떤 선입견에 의해서 네. 노예처럼 살죠. 음악도 노예처럼 네. 하는 거고. 예. 자기 음악이라고 하지만 다 어디선가 주워 듣고 했던 거를 가지고 불감증으로 하거든요. 대부분이. 예. 예를 들어서 뭐 화음을 붙인다. 그러면 어떤 멜로디가 있으면 그냥 화음 갖다 적적 그냥 공부한 대로 갖다 붙여버리거든요. 네. 그건 불감증이에요. 이 선율의 화음은 어떻게 붙여야 되나라고 하는 근본적 고민을 해야 되거든요. 예. 근데 그런 고민을 할 필요 없이 그렇게 고민 안 하고 갖다 척척 붙이는 것이 문제니까 이런 쓸데없는 지식 나부레기를 버려버리라는 거예요. 예. 그러면 자연스럽게 거기에 딱 맞는 것이 나오는 거죠. 허튼가락을 그러면 만약에 제가 배우고 싶다면 예. 저한테 가르쳐 줄 수가 있나요? 아, 그럼요. 그럼요. 뭘로 하고 싶어요? 악기가 꼭 필요한가요? 아니, 악기 없어도 돼요. 그럼 뭐 이런 테이블도 악기가 될 수가 있는 아, 건가요? 그럼요. 뭐든지. 그러면 쳐보세요.
제가 그냥 원하는 네, 그럼 마음대로 해보세요. 마음대로 네, 하고 싶은 대로, 네, 손 가는 대로. 그렇지. 이렇게 해서 자, 그렇게 이렇게 하고 나면 네, 어때요, 자기가? 자, 누군가가 네. 수잔이 연주하는 이 음악을 듣고 뭐라고 할 거 아니에요. 그게 뭐냐, 뭐 장난하는 거냐, 그게 무슨 음악이냐 할 거 아니에요. 네. 그런 걱정 생기죠. 네. 그렇지. 그거 없애라는 거예요. 그냥 사람들이 저에 대해서 어떻게 생각하든 상관없이 네. 그냥 다시 또 해보세요. 아까보다 훨씬 더 싱그러워졌죠. 네. 네. 그거 하나 떼내니까. 지금은 어때요? 또 속에서. 뭔가 땡기죠. 자꾸 나를 자신 없게 만드는 거 있죠? 네. 그게 뭐예요? 지금. 그거는 일단 너무 심플하다라는 그렇지. 생각. 이렇게 간단해갖고 어떻게 음악이야? 이런 네. 거지 같은 게 들어있거든. 네. 그거 빼세요. 다시 해보세요. 어때요? 재밌는데요? 그래도 네. 심플하다는 게 붙들죠. 뒤에서. 지금 저 머리 뒤에서 붙들고 있어. 그래도 이건 단순한 거니까 좀 그래. 그런 생각이 든다고. 그런 거를 날려버리는 거죠. 그런 걸 날려야 나의 참 가락이 나와. 그게 허튼 가락이에요. 이거는 이렇게 좀 신경을 쓰면 안 되는 네, 음악이네요. 릴렉스. 정말 이렇게 아무런 생각 네, 없이 하는 다 거네요. 풀어버려야 돼. 아하. 네. 아, 선생님 만약에 지금 그 허튼 가락을 이 테이블로 한다면 어떻게? 그런 거지. 이거 탁 치는 순간 깜짝 놀라면서 네. 자기한테 이렇게 자기가 붙들고 있었던 그런 거지 같은 선입견 나부레기들이 그 순간만큼은 떨어져 나가버려요. 충격 요법이라고 하지. 네. 좋은데요. 네. 그래서 그런 걸 떨쳐야 돼. 아하. 자꾸 연습하면 돼요. 그것도. 지금 현재 음악 공부를 하는 많은 학생들이 있는데요. 그런 학생들한테 만약에 조언을 줄 수 있다면 어떤 얘기를 하고 싶으신지. 정말로 음악을 사랑한다면 열심히 할 일이고 정말로 음악을 사랑하지 않고 한다면 하지 말고 그러나 직업으로라도 음악을 선택한다면 그렇게 하고 다시 말하면 막연하게 하지 않고 분명한 어떤 의식을 가지고 네. 하는 게 좋다. 근데 앞으로 향후에 계획이 있다면은 어떤 계획이 있으신지. 저는 이제 아주 쉬운 음악, 간단하고 쉬운 그런 음악을 하고 싶어요. 그래서 남녀노소, 국적, 불문 그 누구라도 함께 춤추고 같이 노래하고 하는 그런 아주 대중적인 네. 그런 음악을 하고 싶어요. 네. 참 멋진 것 같아요. 그리고 그 피아노를 선생님이 물론 오랫동안 쳐왔지만 그 피아코도 사실 그 굉장히 그 새로운 악기잖아요. 네. 선생님이 개발하시고 네. 선생님만이 이렇게 하시는 건데 그 피아코는 정말 대중화가 언젠가 돼서 많은 사람들이 피아코를 칠 거라고 혹시 그 꿈을 꾸세요? 피아코 발표회 할 때 실제로 그 음악을 전문으로 하는 피아니스트 또 전공을 했던 뭐 연주는 안 하지만 네. 그런 사람들도 굉장히 관심이 있어서 배우고 싶다고 할 정도였고요. 그 다음에 일반 관객들은 어리든 나이가 많든 가슴에 뭐가 차오르면서 춤을 추고 싶은 욕구가 생기더라. 네. 이런 반응들을 봤어요. 아하. 그래서 저는 피아코 1, 2, 피아노 이렇게 놓고 이제 밴드를 조직을 해서 정말 세계인과 함께 춤추고 노래하는 그런 음악을 하고 싶어요. 그런 날을 저도 기대를 하고요. 얼씨구. 네, 언젠가 그 피아코 저도 한번 배워보고 싶은데요. 그래요.
꼭 가르쳐 주세요. 그래요. 선생님 오늘 저의 그 인터뷰 프로그램에 나와주셔서 정말 감사하고요. 예. 다음에 공연 있을 때 제가 꼭 참가를 하겠습니다. 그래요. 수고하셨어요. 네, 예, 감사합니다. 예, 고맙습니다. 차 아주 맛있게 마셨습니다. 자, 네. 부탁드릴까요? 네.